乌战争最近打得越来越激烈，而周一是乌克兰独立纪念日，首都基辅举行庆祝仪式。今年阅兵展示了各种各样空中、水上无人机，凸显乌克兰军事科技化的发展。英国的新任首相伯南上任之后，第一次出访呢，就是到基辅，以实际行动支持乌克兰。伯南宣布要提供制造暴风影巡弋飞弹的技术，协助乌克兰自行生产射程超过500公里的飞弹。俄罗斯警告英国，提供飞弹技术给乌克兰就是参战，等于火上浇油。但是欧盟现在加码援助乌克兰是既定的氛围和事实。8月24号是乌克兰独立纪念日，首都基辅举行庆祝仪式。战争爆发后，取消过往检阅三军和展示重型武器的节目。今年阅兵展示了各式各样空中和水上无人机，还有战机飞过上空。这也凸显了乌克兰军事科技化的发展趋势。Сьогодні ми побачимо українську міць, те, чим ми захищаємо життя наших людей. Те, що зараз робить цю війну особливою, і те, що дозволить Україні після цієї війни бути справжнім донором безпеки для своїх партнерів, для своїх друзів передусім. 独立纪念日仪式开始前，全场为战争罹难者默哀。总统泽伦斯基随后颁发奖章给有功军警人员，各国领袖也受邀出席观礼。泽伦斯基颁发奖章给一名失去双腿的警察时，对方还要求与总统自拍。这段温馨插曲为笼罩着战争阴影的纪念仪式带来了一点轻松的气氛。旅居在世界各地的乌克兰人也举行了庆祝活动。德国柏林发起大游行，呼吁国际社会持续关注乌克兰战争。Ich kann sicher sagen, dass Ukraine-Krieg als Thema wird weniger und weniger gebracht. Deshalb ist es wichtig, auf den Straßen manchmal zu gehen. Mindestens zu diesen wichtigen Daten wie Unabhängigkeitstag der Ukraine und 法国巴黎铁塔也在晚间亮起代表乌克兰国旗的蓝色和黄色灯光，纪念乌克兰独立35周年。欧洲领袖也以实际行动支持乌克兰。英国新任首相伯南上任首次出访就是前往基辅，双方代表团进行会谈。伯南也在基辅主持自愿联盟会议，超过50国参与，部分以线上形式进行。伯南在会中宣布，将提供乌克兰制造暴风影巡弋飞弹的技术。Vladimir has now asked that we share our Storm Shadow technology so that Ukraine can build these capabilities themselves. I am pleased to confirm today that I have approved that request and that British and French industry, and we thank President Macron and his colleagues too, that we will now work with Ukraine to take this capability forward. 暴风影是英国和法国联合研发制造的飞弹，在法国称 Scalp， 属于通用长程自主巡弋飞弹系统，射程在500公里以上。专家表示，乌克兰取得这项技术后，若运用在自制的红鹤巡弋飞弹上，将对俄罗斯构成更大的威胁。So if they were able to, for example, start putting bits of that Storm Shadow technology into the Flamingo cruise missiles, you might see Ukrainian long-range strike capabilities become more accurate, potentially more survivable, and potentially more dangerous for Russia as. 俄罗斯政府也立刻警告英国，提供飞弹技术给乌克兰等同参战是火上浇油的行动。Британия методично и регулярно подливает масло в огонь и методично и регулярно строит козни с тем, чтобы не допустить хоть какого-то развития мирного процесса урегулирования. Именно этим занимается Великобритания. 泽伦斯基近日表示，俄罗斯计划在9月中动员30万大军，要全面拿下乌东顿巴斯区。他对于俄罗斯每年能生产1300枚弹道飞弹也感到忧心忡忡，估计乌克兰必须取得300枚爱国者防空飞弹，才能抵御俄军的攻势。俄乌近日都以打击经济为目标，袭击彼此的商业设施。
俄罗斯另一家大型电商欧纵仓储遭攻击，总统普京痛批乌克兰此举是打开了潘多拉的盒子，俄军将阻断乌克兰的农产品出口作为报复。TVBS 新闻综合报道。想看最完整的新闻内容，记得下载 TVBS 新闻网 APP。